আসলে হালি এক্কান বড় ঘটনা অইয়্যে, ইয়ান অইলদে কি জানন নে? এডে দুই চাইর ফাঁচ ঘরর তার হাডি লই গেইয়্যই। হতা ন বুঝন? আসলে এহন আঁরার বর্তমানে ওয়াপদার অফিসর মইধ্যে জেনারেটর যেত্তে নষ্ট অই গেইয়্যই, মানে 1 ঘন্টা দের, 1 ঘন্টা ন দের, 1 ঘন্টা দের, 1 ঘন্টা ন দের। এহন ইতারার রাতিয়া তার হাডি যেত্তে লই গেইয়্যই, ইতারা মনে অয় জেনারেটর আগ্গুয়া আছে দে হনো ইবা নষ্ট অই গেল গরি, কিরে কারেন্ট ন খাইয়ে, ন খাইয়ে, এডে বেইন্না উডি দেহে দে, তারগিন হাডি লই গেইয়্যই। সইয়া ঘটনা হডে কি? মানে তারা মনে গরের দে কি, হদ্দে কারেন্ট 1 ঘন্টা দে, 1 ঘন্টা ন দে, এহন ন খাইয়ের, হদ্দে জেনারেটর আগ্গুয়া আছে, ইবা ফুডি গেইয়্যই ফাল্লাই, ওয়াপদার অফিসর মইধ্যে, নইলে কি কারেন্ট ন খাইয়ের। এডে আই বেইন্না উডি দেহে দে, তার এক্কানা নাই, আরাম বিল্লা বেগ্গিন হাডি লই গেইয়্যই, হনে হিরোইন চাদ্দে মদতি। আসলে ইয়ান হতটুক সঠিক, ইয়ান আঁর ভাইজানত্তু ফুছার লইয়্যম। সমস্যা অইলদে, আঁই দিনকে হাম হজ গরি আইস্যি। জি, জি। রাতিয়া 11টা, 11:30টা বাজে, তারগিন হাডি নিয়্যই, এহন আঁই ঘুম যাই ন ফারির, এডে আঁই দেহির দে তার হাডা। জি। এহন হনে নিয়ে সরাসরি ন দেহি। জি। সরাসরি দেহিলে কিন্তু কি, জামাই চাইলে চাইত্তো, বউ ন চাইত্তো। হ্যাঁ। তো এহন এই ব্যাপারে তোঁয়ারারে জানের, কিন্তু ভবিষ্যৎ যদি আঁরার ফারার মাঝে এই এলাকাত এইল্লা ঘটনা অয়, আঁরা ফিছে ফিছে সকাল দিয়ুম। রাতিয়া দোয়ান ফাট বাদি আইয়েনা ঘরত আইস্যি, 10টা বাজে কারেন্ট গিয়ে, 11টা বাজে আইবো। এহন 11টা বাজে ন অয়, 12টা টিয়া ন অয়, বেইন্না হবর লই আঁরা তারগিন বেগ্গিন, এডে 100-200 ফুট তার, 500 মিলি তার বেগ্গিন গাজা দিয়া নিলগই, চুরে নিলগই। আঁরা এত্তে বেশি হষ্ট ফেলাম। বেইন্না আই চাইদ্দে তার নাই, এহন ইয়ান বলে এক্কান আঁরা হোটেলে সুরা চাইদ্দে রি। আগে তো বুড়া বুড়ি হবান, বাজার ঘাট হবান, আগে তো বউত ভালা আছিলাম। এহন কি অইল দেশত, কি শুরু অইল, ইবা হার দুষ দিয়ুম? শেখ হাসিনার দুষ দিয়ুম নাকি ডক্টর ইউনূসর দুষ দিয়ুম নাকি খালেদা দুষ দিয়ুম নাকি নুয়াছ ফুয়াছ দলগত উনর দুষ দিয়ুম? গাজাডি মাজাডি বাড়ি গিয়ে দেশত মিজে আঁরা রাতিয়া হষ্ট ফের। ইন আঁরা বিচার হাত্তি চাইয়ুম। আঁর বদ্দ উগ্গা ইচ্ছা, এহন আঁরা 810 ঘরত মানে প্রায় 100-200 ফুট তার বেগ্গিন নিয়ে। আঁর এত্তে হষ্ট ফেই, আজ দিনটি হষ্ট ফেই। ইয়ান এক্কান গিয়া সাইড দিয়ে আঁরা হুঁশিয়ার গরি, প্রয়োজন আঁরা তারগিন আনি দে, তোরারে চা নাস্তা বাদে টিয়া দিয়ুম, যিয়ান গরা ফরে ইয়ান। হনিকে ন দে আমার আজ ইন্নে সমস্যা নাই, আঁরা বেইন্না ফাইয়ুম। আজ তার কিনা ফরিবো, আবার ফুঁজি দিয়া ফরিবো, হতা আরি, মেকার আনা ফরিবো। দর্শক, আসলে অনারা ফুইন্নন হতার ভাষা, মদদি, গাজাডি, হিরোইনচি আর ট্যাবলেট বিয়েরে আঁরা বর্তমানে সামিয়ারপাড়া পৌরসভা এলাকার মইধ্যে 2 নম্বর ওয়ার্ড মইধ্যে বাড়ি গেইয়্যই। অইন্য এলাকার মইধ্যে ঝাড়ু দি, ঝাঁড়া দি, ফুরন দি বেরগিয়ার, লাডি দি বেরগিয়ার, হোক স্টিল দি বেরগিয়ার, কিন্তু আঁরার বর্তমান সরকার সেশনর ফরত্তু আঁরার এই সামিয়ারপাড়া পৌরসভা 2 নম্বর ওয়ার্ডর মইধ্যে কিন্তু আঁরা বেরগিয়ার দে হনো সময় ন দেহি। হনোদিন ন ফুনিলাম দে অডে গাজা হা চলে দুঁরাই। কিন্তু আঁরা যারা জমাতর হন, বিএনপির হন, যারা দায়িত্বশীল মানুষ আছে, অনরার হাছে বেশি অনুরোধ ব্যাপারা, আঁর ভাই অক, আরেকজনর ভাই যে অক, এইল্লা মদদি, গাজাডি, ট্যাবলেট বিয়েরে যদি থাহে, অনরা অতি শিগগিরই অ্যাকশন লন। নইলে এইল্লা তার নয়, দেইবা দে এইল্লা হঅর ফুয়ার দিয়ে হঅরগিন লই যাইবো, ফরিবাল্লা হঅরও ন ফাইবান। ধন্যবাদ, শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিবান। শেষ পর্যায়ে যারারে হইয়ুম, এই যে তারগিন যারা হাডি লই গেইয়্যন, ট্যাবলেট হাইবাল্লাই অথবা গাজা হাডিয়ানা গাজা হাইবাল্লাই, তাড়াতাড়ি আনিয়ানা ফেলাই দি যান, আঁরার আলমগীর ভাইত্তু কিছু ফুইসা অনরা লই যাইত ফারিবান।